މީގެ 31 އަހަރު ކުރިން އުފެދުނު މޯލްޑިވްސް ޕޯޓްސް ލިމިޓެޑް ނުވަތަ ރާއްޖޭގެ މައި ބަނދަރުގެ މަސައްކަތާއެކު ދިވެހި ވިޔަފާރިވެރިންނަށް ވަނީ ގިނަ ދޮރުތަކެއް ހުޅުވިފަ. އިމްޕޯޓް އެކްސްޕޯޓް ދާއިރާ ފުޅާވެ ރާއްޖެއަށް ތަފާތު ބާވަތްތަކުގެ މުދާތައް އެތެރެވާން ވަނީ ފަށާފަ. އެމްޕީއެލްގެ 31 ވަނަ އަހަރީ ދުވަސް މިއަދު ފާހަގަކުރާއިރު، އެ ކުންފުންޏަށް 31 އަހަރު ތެރޭގަ ނުލިބޭ ފަދަ ކުރިއެރުންތަކެއް ރައީސް ޔާމީންގެ ސަރުކާރުގެ ނިމިދިޔަ ތިން އަހަރުގެ ތެރޭގަ ލިބިފައިވާކަމަށް އެމްޕީއެލްއިން ބުނޭ. މީގެ ކުރިން 2000 ކޮންޓޭނަރު މާލޭގެ މައި ބަނދަރަށް ބޭލުމާއެކު ތަން ފުރިގެންދާ ދިޔުމަށްވެސް އަދުގެ ސަރުކާރުން ވަނީ ހައްލުތަކެއް ހޯދާދެއްވާފަ. އެގޮތުން ބަނދަރުގެ ޖާގަ ބޮޑުކޮށް މިއަދު 3000 ކޮންޓޭނަރު ބޭލޭނެ އިންތިޒާމް ވަނީ ހަމަޖައްސާދެއްވާފަ. ތަފާސް ހިސާބުތަކުން ފެންނަ ގޮތުން 2009 ވަނަ އަހަރާ 2011 ވަނަ އަހަރު ތެރޭގަ އަހަރަކު ބައިލައްކަ ކޮންޓޭނަރު އެތެރެކޮށްފައިވޭ. އެހެންނަމަވެސް މިއަދު އެތެރެކުރާ ކޮންޓޭނަރުތަކާ މުދާ ބާލާ ގޮތަށް ބަލާއިރު އަވަސްވެފަ ހަލުއިކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން 2014 ވަނަ އަހަރުން ފެށިގެން މިއަދާ ހަމަޔަށް އަހަރެއްގެ މައްޗަށް 1 ލައްކައަށްވުރެން ގިނަ ކޮންޓޭނަރު އެތެރެކޮށް ކްލިއަރ ކުރެވިގެންދޭ. އަދި ކޮންމެ އަހަރެއްގެ ވެސް ރޯދަމަހާ ދިމާކޮށް ބަނދަރުގެ ތާށިކަމާ މުދާ އަންނަ މިންވަރު ގިނަވުމާއެކު، މުދާތައް ބަނދަރުން ނެރުމަށް ގިނަ ދަތިތަކެއް ކުރިމަތިވެ، ގިނަ އަދަދެއްގެ ކާބޯތަކެތި ޕޯޓް ތެރޭގަ ގިނަ ދުވަހަށް ބެހެއްޓޭ ވާހަކަޔާ، އެކަމުން ވިޔަފާރިވެރިންނަށް ވާ އުނދަގޫތަކުގެ ޝަކުވާތަކަކީ މީގެ ކުރިން ވިޔަފާރިވެރިން އަބަދުމެ ދައްކަމުންދާ ވާހަކައެއް. ނަމަވެސް ރައީސް އަބްދުﷲ ޔާމީންގެ ސަރުކާރުން އެކަމަށް ވެސް ވަނީ ނިމުމެއް ގެނެސްދެއްވާފަ. މިއަހަރު ރޯދަމަސް ނިމިގެން ދިޔައީ ވިޔަފާރިވެރިން ގެނައި މުދާތައް ބަރާބަރަށް ބަނދަރަށް ބޭލި ވިޔަފާރިވެރިން ހިތްހަމަޖެހޭ ގޮތަށްކަން ފާހަގަކޮށްލެވޭ. އެމްޕީއެލްގެ މަސައްކަތަށް އައިސްފައިވާ ކުރިއެރުމާ ގުޅޭގޮތުން ޗެނަލް 13އަށް ދެއްވި ހާއްސަ ބަސްދީގަތުމެއްގަ މޯލްޑިވްސް ޕޯޓްސް ލިމިޓެޑްގެ ސީއީއޯ އަބްދުއްރައްޒާޤް ހަލީމް ވިދާޅުވީ، އެހެން އަހަރުތަކާ ހިލާފަށް މިއަހަރު ރޯދަމަހަކީ އެމްޕީއެލްއިން މުދާ ބޭލުމުގަ ފާހަގަކޮށްލެވޭ އަހަރެއްކަމަށް. އަދި ރޯދަމަހުގަ އިންފްލޭޝަން ރޭޓް މައްޗަށް ނުގޮސް ހިފެހެއްޓުމުގަ ވެސް އިސް ރޯލެއް އެމްޕީއެލްއިން ވެސް އަދާކުރެވިގެންދިޔަކަން ހަލީމް ފާހަގަކުރެއްވި. ރޯދަމަހަކީ ވެސް އާއްމުކޮށް ބާޒާރުގަ ތަކެތީގެ އަގު ބޮޑުވެމުންދާ ދުވަހެއް. ދެން އެއް ސަބަބެއްކަމަށް ވިދާޅުވެ ބަނދަރު ތެރޭގަ އެއްޗެހި ކްލިއަރ ކުރުމުގެ ދަތިކަން ހުރޭ. އެކަމު މިފަހަރު އަޅުމެން ރޯދަމަހު ވެސް ހަމަ އެއްވެސް ތާށިކަމެއް ނެތި ކްލިއަރ ކުރެވެން ދެން ބާޒާރު އަގުތައް ކޮންޓްރޯލް ކުރެވި ރާއްޖޭގެ އިންފްލޭޝަން އިތުރު ނުވެ ހިފެހެއްޓި އަދި އެއަށްވުރެ ކުރިއަށްވުރެ ދަށްކުރެވިގެން މި ދިޔައީ ވެސް ހަމަ އަޅުމެން ދަންނަވާނެ އަޅުމެންގެ ރޯލް ވެސް ވަރަށް ބޮޑު ތަން އޭގެ އެބައޮތޭ. އެގޮތުން މުދާތައް އެއްވެސް ތާށިކަމެއް ނެތި ކްލިއަރ ކުރެވެމުންދާކަން ހަލީމް ފާހަގަކުރެއްވި. މީގެ ކުރިން 15 ދުވަހާ 20 ދުވަހުން ކްލިއަރ ކުރެވޭ ކޮންޓޭނަރުތައް ދެ ދުވަސް ނޫނީ ތިން ދުވަސް ތެރޭގަ ކްލިއަރ ކުރެވުމަކީ އެމްޕީއެލްގެ މަސައްކަތްތަކަށް އައިސްފައިވާ ހަލުވި ސްޕީޑް ފެނިގެންދާ ކަމެއްކަމަށް ހަލީމް ވިދާޅުވި. 100% ދިވެހިން ވަޒީފާ އަދާކުރަމުންދާ މި ކުންފުނީގަ އެއްވެސް ސައިޓެއްގަ ބިދޭސީއެއް މަސައްކަތް ނުކުރާކަމަށް އޭނާ ވިދާޅުވި. ރައީސް ޔާމީންގެ ދުރުވިސްނުންފުޅަކީ އަޅުމެން ހަމަ އަޖައިބުވާ ކަހަލަ ދުރުވިސްނުންފުޅެއް. އެ ސަބަބަކީ ރާއްޖޭގެ ތަރައްގީ އިތުރުވަމުންދާ މިންވަރުން އިނގޭތޯ، ރިސޯޓްތައް ހުޅުވޭ، އެއާޕޯޓް ތަރައްގީވެ، އަދި މާލެއާ ރާއްޖެ ތެރޭގެ އަތޮޅުތަކުގައި ވެސް މި ހިނގާ ތަރައްގީ މަޝްރޫއުތައް އިތުރުވަމުންދާއިރު، ރައީސް ޔާމީނަށް ވިސްނިވަޑައިގަންނަވާ މި ހުރިހާ ކަމެއް ތަރައްގީއާއެކީގަ ރާއްޖެއަށް އަންނަ އިމްޕޯޓްސް އިތުރުވާނެކަން. އެހެންވީމަ ކުރީގަ ބަނދަރު އޮތް ހާލަތުގަ އޮވެގެންނެއް އަޅުމެންނަކަށެއް ރާއްޖެއަށް މިގެންނަ ތަރައްގީ މިހާ އަވަސް ސްޕީޑެއްގަ ގެނައުމަށް ވަރަށް ބޮޑު ދަތިތަކާ ޗެލެންޖްތަކާ ކުރިމަތިވާނެ. އެހެންވީމަ މިދިޔަ އަހަރު ރައީސް ޔާމީންގެ އިނިޝިއޭޓިވްއެއްގެ ތެރެއިން އެމްޕީއެލްގެ ވަސީލަތްތައް މިވަނީ ވަރަށް ބޮޑުތަން އިތުރު ކުރެވިފަ. މިއަދު އެމްޕީއެލްގަ ސީއީއޯ އަބްދުއްރައްޒާޤް ހަލީމްގެ އިރުޝާދުގެ ދަށުން މަސައްކަތްތައް ކުރެވިގެންދާއިރު، ހަލީމް ހަވާލުވެވަޑައިގެންނެވި ފަހުން އެ ކުންފުނި އަންނަނީ ސަރުކާރުން ގެންގުޅުއްވާ ގުޑް ގަވަނަންސް އުސޫލުން މަސައްކަތްތައް ކުރިއަށް ގެންދަމުން. އަދި ސްޓްރަކްޗަރަލް ބޮޑެތި ބަދަލުތަކެއް ގެނެސް ރައީސް ޔާމީންގެ ވިސްނުންފުޅުގަ ހިމެނޭ ރާއްޖޭގެ މައި ބަނދަރު ޒަމާނީ ފެންވަރަށް ފުޅާކުރުމަށް އެ ކުންފުނިން އަންނަނީ ގިނަ މަސައްކަތްތަކެއް ކުރަމުން.